జరుగుతుంది. ये तो करीब है टाइप अरे तम्मुడు अरे तम्मुడు వేరే పేరేంటి ఏం చేయాలి పేరేంటి సముద్రం ఇక్కడ కాకన అంటారు దాదా ఫ్రై చేస్తే తొందర పకడే కారం ముక్క కొంచెం ఉంటాయి సరే ఇది తమ కుటుంబ దేవతం కేమడం అదో ఇలా కింద పెట్టు చిన్న కింద పెట్టి క్లోజ్ అది అంగళి చేయాలి ఏయ్ వీళ్ళిద్దరు ఎప్పుడు వచ్చినారా సిద్ధక్క ఎప్పుడు వచ్చినారు ఇద్దరు కాదు నైనా బిర్యానీ వేసా డీరే ఇంకోటి తిరుగుతుంది తీసుకో గిన్నెలు వేయాలి అది పోనీ అక్కడ పోయి అక్కడ పోయి నైస్ ఉంటే తీసే सुमन बिंदे पानी हाल चलो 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 अरे पाड़ा उमरा मेलोन रा क्या मत यार लाजे लाज तरवात करें कड़ा कल लाजे का कान पाउडर पैकेट मैदा पिंडी पैकेट का ठीक है रे हेलो सर वेटर सो रमन दे ए ओब्रा मुदा मुदा का मेलोस का हनूरा रो दोई नोगा हेर रखेला बता ना करो ए 25 यार मूण मूण से कोथमीर इला हां ओके मैंने से कहीं हां टमाटर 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 इकड़ी वो तो कहीं अल्लम ला एक पैकेट अल्लम ला अल्लम अदे संभाली अभी अल्लाह कहीं से वो अल्लम नसन वेज बिरयानी भैया ए भैया अल्लम मत बोली भैया नसन కూడా అతరలా नसन लागा हां पटो ए ये चलो चल निकलते खाना लगा बेड़ा ए उजी मार आटो इला आदो काय खालो देना ये आटो खालो पिंडी वो पिंडी एक दो जान एक खालो कान पाउडर काल అన్నా సరే ముగ్గురు ముగ్గురు పట్టుకొని రా కాల్ దంగే అది ప్యాకెట్ పెద్దగా తీసుకో माली जाओ काय नवान का चल सही गल पुडवर बड़ो कम काम करो नहीं काय हो ये
కలుదు సార్ రజితాంత్ అల్మేలో వెరీ నైస్ రజితా కిషన్ చోట్రి కొనేవాడు పోయి మటన్ అవుతారు కొద్దిమీర లేమా కొద్దిమీర అజయ్ ఈ ఆయిల్ పెట్టాను అన్న ఈ వాయిస్ అయితే వినవడదు కదా మేము వానికి ఒక స్టోరీ చెప్పిన వాళ్ళ ఊర్లో ఎవడన్నా విన్నావా అని వర్క్లకి ఇవన్నీ ఎవరు చూస్తాను ఎంతమంది లేరు ఆ పేరుతో అంటాం కానీ ఊరికి నలుగురు మాస్టర్ పాలకూర ఓ గిన్నెలది ఏ గిన్నెలో ఉండే అదే చిన్న గిన్నె కావాలి అది నువ్వు వంకాయలు తీసుకురండి దగ్గరికి వంకాయ కూడా ఉండాలి दी కూరగాయలు देखलो सुमन అయ్యో హరీష్ హరీష్ అన్న బ్లూ షర్ట్ వేసుకోండి హరీష్ ఎంతమంది తింటారు స్వీట్ ఆగిపోయింది అంతే అది నల్ల తీసుకురాపో నల్ల గిన్నెలు వేసుకోండి ఆయన పాలు పాడైపోవా అవి పాడైతే అట్లే ఉంటే అయినాక పాలు చేద్దాం వీడియో చేద్దాం రేపు పెరుగు ఇది అన్నయ్య బ్రదర్ స్మాల్ రిక్వెస్ట్ ఇది బాదం ఉంది షుగర్ ఉంది కాబట్టి అన్నయ్య చెప్పినా తెస్తా అని చెప్పిండు ఏం లేదు కనుక్కోమంటావా ఇలా దొరకకపోతే కస్టర్డ్ పౌడర్ తెమ్మను అవును ఫ్రూట్ సలాడ్ చేసేద్దాం చెప్తాను నేను అది ఈజీ ప్రాసెస్ ఐస్ పీసెస్ ఉన్నాయి అంటే ఐస్ పీస్ ఉంటేనే ఫ్రూట్ సలాడ్ బాగుంటుంది అవును దాంట్లో పెట్టడానికి ఒకసారి అడిగి అంటే మనం ఒకటి మిల్క్ అది వేస్ట్ అయింది పాలు వేడి చేసావా ఇప్పుడు చేస్తా అదే బౌల్ కరెక్ట్ లేదు ఆ రైస్ అది వేస్తే ఆ గిన్నెలో చేద్దాం అదే అప్పుడు స్లిమ్గా ఉండకు అదే ఏదో ఒకటి ఇప్పుడు ఫ్రూట్ సలాడ్ చేసినట్టన్నా ఉంటుంది లేదంటే బాదం మిల్క్ అన్నా ఉంటుంది చెప్పు ఒక్క నిమిషం ఎవరు కట్టేస్తా సార్ చేతితో వేస్తారు చేతితో వేయాలి అది వంకాయ ఉంది